ยินดีต้อนรับเข้าสู่ Water Chosen ในภาคที่4นะครับอาหารเราตอนนี้ available 12เดี๋ยวผมว่าผมจะเจอหน้านั้นล่ะภารกิจต่อไปจะ Chosen ครับเดี๋ยวผมจะนับไปเรื่อยๆตอนนี้ผมผ่านไป2ภารกิจที่ยังไม่เจอ Chosen อ้าวไปไหนเนี่ยขอทหารเพิ่มครับ Avenger plotting new course Inhale ไม่น่าจะพอ Contact Legion ใหม่สัปดาห์8วันไปสแกนก็ได้แค่50กว่าครับสำเร็จออโตซี I'm keeping tabs on all our operations commander แต่ผู้วิ่งกล่าวกับที่พุกแอสซาวไลเฟิลโอ้โห The advent captain seems to provide a means of stabilizing the link between the local knowing that my spider thorough analysis ได้เป็นสแกนเนอร์มา to discover what if any advantage the advent hybrid soldier's enormous eyes provide ที่มันหลอกผมให้อัพเนี่ย their visual acuity ตัวนึงนั่นแหละแอสซาวไลเฟิล I will begin our research immediatelyได้สเปเชียลิสต์มาหนึ่งคนกำใจลอยโอเคครับภารกิจสำเร็จได้อินเทลวันนี้ฟักชันโอ้โหยังไม่ได้สักทีสร้างแซนติสกับรวมซัพพลายลบอัลต้าโปรเจกต์แซนติดอ่ะ9วันเองครับอันนี้ผมเน้นจำนวนวันน้อยๆดีกว่าบวก .9 .9 อ่ะอยากจะให้สกอมิเชอร์ไปสมัยเป็นไรผมเก็บลุคกี้ก่อนช่วงนี้เอ๊ะไม่ได้ดิครับเราต้องเก็บแล้วให้กับพวกยศสูงๆบ้างปอบีบีซีเอาดอทไปครับแล้วก็เด็กน้อยสักคนลูกพี่กับเอนจิเนียร์ฮะโอกาสเจ็บโมเดเลตเดี๋ยวยกเลิกเคลียร์ลิงเดบิทก่อนครับเอาเจ็ดแปดกดผิดเมื่อกี้ผมส่งกับอิสเบล่าครับซีเนียร์แล้วก็ลุยครับ9วันเอง I'll order my people to get underway immediately เอ็ดโปรโตคอลได้สเปเชียลลิสต์มาสิ่งที่ผมอยากได้คือระเบิดครับเกเนเดียคนนี้แหละต้องเป็นสถานที่ไหนเกเนเดียมี1คนเองบ้าแล้วบ้าแล้วผมฝึกเกเนเดียแล้วพอไซส์เออซื้อเลยไปทีละ5คนได้อย่างงี้ผมค่อยอุ่นใจหน่อยแม้คนแท็ก80 Commander as of right now we don't have enough intel to get a solid bearing on the local resistance forces in that area Commander we've utilized all of our available communications capacity we can't establish any new contacts until we upgrade our systems to establish local regional aliens have just finished a new facility tied to the Avatar project และ Avatar project เพิ่มขึ้น if we can make contact with resistance forces in the region we could move on that facility incoming message commander patching it through to your quarters now i had high มันมีข้อมูลอะไรโอ้ยมันจะเต็มล้อแล้ว your leadership commander and you have outdone yourselfOur friends in the resistance have shared what they know of these so-called chosen. The elders have sent after us. อันนี้ต้องรีบทำลาย It sounds like we should expect these things to actively hunt us until we take them out. มีของอันตรายผมเริ่มจะเสียวแล้วนอนก่อน We do not back down from battle, but that often leaves us in difficult positions. I could use your aid to counter one now. มีล็อตเยอะมากครับเอนจิเนียร์กับเกเนเดียได้เรามี5คนแล้วเราไหวแต่ต้องระวังชูเซ็ต
You should be aware. We're detecting lost activity in this area. Our forces will need to be especially vigilant. จะพยายามเหนียวที่สุดนะครับเพราะผมไม่รู้ว่าวอล็อกจะมาหรือเปล่าหรือถ้าวอล็อกไม่มาด่านนี้ด่านหน้ามันก็ต้องมาเพราะงั้นจะให้ใครบาดเจ็บโง่ๆไม่ได้ครับGot a request from the resistance to aid in the rescue of an important VIP who went on a scouting expedition into territory thick with the lost. They've gotten themselves stranded. From what we hear, they're barely hanging on. We'll need to move in and attempt an extraction. Just don't get bogged down by the lost. The resistance expedition is trapped not far from your position, and the VIP is using a remote turret to hold off the lost. We only have one clear access point to the area, so get to the target's location and escort them back to the entry point for extraction. The whole place is overrun with lost. Don't bother trying to outgun them. After you secure the expedition, you'll have to return to our original entry point for extraction. Don't get overrun.Keep the path back to Firebrand clear. รถ3ตัวเท่านั้น I go where you tell me. อยากยิงก็วิ่งมาครับยังไงผมก็จะเคลียร์รถอยู่แล้ว Hostile neutralized. 73. ว้าวแม่ง92ดีครับ87โอ้ยคอนเฟิร์ม73อื้อ get it together จริงหรือลองเนี่ย moving to designated position ดีกว่าวิ่งมาเลยดีกว่าแล้วนี่ก็ข้ามเทิร์นออกมาอีกได้หมดครับโอ้ยมันไม่ได้ใกล้นะไม่มองเห็นนะยาวไปครับหลังโลเต็มเลยเดี๋ยวต้องขึ้นไปชั้น2 Roger that. We're green to go. ด้านนี้ผมจะเอาไงดี Target neutralized. โอเคเอาเป็นว่าเดี๋ยวรีโหลดดีกว่า Headed there now. Back in. Okay.โหลดไม่มีแดชเชอร์นะครับรีโหลดครับ I'm all over it Moving on target location ตัวนี้คูน่าจะได้เป็นพกจริงตายเกือบทั้งหมดเพราะเลือดมันแค่2แค่3เองดีมากและไม่ตายแต่ถือว่าทำได้ดีแอคทีฟเลยครับผมอยากเจอวิวรถ12เจออะไรปะไม่เจอโดนมันไม่มีดัชเชอร์ใช่ไหมครับไม่มีครับโอเ
ก็เดี๋ยวเราอ้อมก่อนแล้วก็มาช่วยทางด้านนี้ I will reposition สามตัวเองWe're almost out of ammo for the turret, Commander. We have to get moving. ไปไปเลยครับมันแบบเพื่อนได้นะ Commander, if we can spare the manpower, we should try to bring the escort in as well. Without the VIP manning the turret controls, there's nothing keeping the Lost from overrunning this area. They're already closing in. แบบเพื่อนก่อนแล้ววิ่งกลับมา I am trusting you. คือมันยังไงก็แอคทีฟอยู่แล้วอย่าไปกลัวมันเลย On the move. ของยังไงก็ต้องเจอ Hostile neutralized. Target neutralized. ไม่ตายครับ Taken care of. Moving out. ดีวิวลด17แล้วแสดงว่ายิ่งเห็นศัตรูมากวิวยิ่งลดเป็นระบบที่ค่อนข้างแปลกดีOn my way. 69โอ้โหนอกแล้วก็ว้าวเลย56ครับผมรีโหลดดีกว่าสรุปไม่มีวอลองนะครับแต่แม่งทำวิวผมลดเยอะมากบูทไม่มีแอดเวนด้วยซ้ำหรือว่าแต่วอลองเลยแอดเวนก็ไม่มีโอ้ยโอ้ย Firebrand is in position. Get back to the entry point for extraction before you get overrun. We're picking up more heat signatures than the sensors can keep up withOrders confirmed. On the move. Good riddance. Dee. Moving to position. 79. Kill confirmed. Toss me some ammo. มีรถ15นะครับอีแบกอยู่ทางนี้6มันไม่น่าจะตายนะผมเดินไปเลยดีกว่าตอนนี้ก็ถอยครับหนีดีกว่าหนีตีนดีกว่าโอ้ยมาแล้วมาแล้ว5ถึง7ต้องยิงมันสักดอกก่อนฮะเพื่อความชัวร์แต่ผมว่านะวิ่งไปเลยดีกว่า In short order ศัตรูวิ่งมาไม่ทันครับOn it. Move. They've got eyes on me. ไปก่อนเลย Returning escort. Once we get patched up, we should be ready to go. ผมคิดว่าผมไม่เอา Packing it in. Ooh.Position confirmed. I'm going. Just in time. Packing it in. The VIP is secure aboard the Sky Ranger. Let's get the rest of our people out of there, Commander. All XCOM operatives are secure. Firebrand is returning to base. 18 ทับ40ใครจะไปสนนะผมไม่สนนะไอชุดเส้นเนี่ยอย่าบอกนะเออเลยเออไม่อย่าได้ชูเส้นอ่ะ
ไอ้โลดอ่ะผมไม่ค่อยสนใจหรอกCitizens are encouraged to voluntarily visit their nearest recruitment center. Remember, only together can. สงสัยจะมาได้ทุก4มิชชั่น The alien sure know how to turn a planet into a Halloween. ตอนนี้ผมยังไม่รู้ว่าเมคานิกมันยังไง Zombie swarms. แต่คิดว่า4มิชชั่นได้ใครเนี่ยกัมบะ A glorious battle. เป็นไอเดียกับเอนจิเนียร์ครับได้สีน้ำมาก ำลังดีเลยฮะอยากได้เกณฑ์ในเดียวดีไม่อัพเกรดไม่อัพเกรดโปรโมทก่อนเชดเดอร์จะเคลียร์เอเลนดีบีต่อเคลียร์โคตรนานอ่ะ26วันแซนติดบอกคอนแทคก่อนครับเดี๋ยวไปเอาแซนติดสปายก็ยังไม่ได้เก็บนะงั้นน่าจะคอนแทคก่อนแล้วก็สปายแล้วก็แซนติด Commander, the aliens continue to make progress on the Avatar project. ใจเย็นๆพ่อหนุ่ม We're going to slow them down. We'll need to move fast. ผมเองก็รีบอยู่ Consider the countless lives that could have been spared had you remained in your place among the Elders Champion.คอนแทคสำเร็จ75แล้วเรารู้แล้วว่าแอสซิสต์อยู่แถวนี้ established contact with have sent over all the intel they've collected on the chosen operating in this region I win commander if you would seek a fight with me I hope you are truly ready to match my skill ขอทีละคนเออสักหนึ่งป้าบพับพายผมจะได้มีเงินหน่อยและพันธุ์สำเร็จครับเดี๋ยวไม่เป็นเซอร์เจนสักคนเบรกตูรีเซิร์ชวงหนึ่งดาเมจให้กับคอนเวนชั่นแนลเวพอนเฮ้ยจริงๆอันเนี้ยค่อนข้างน่าสนใจบวกอิม2แซนติส1โซเดอร์1ผมไม่มีเซอร์เจนเลยถ้าเป็นไม่ได้ก็จะเอาพวกชาร์ปชูเตอร์ไว้นะครับแซนติสไปเถอะแล้วก็น้องหนู1คนโคตรน่ากลัวเลยครับหน้าตา11วันนะผมอยากได้นี่มากกว่านะบางทีมาเดี๋ยวเราดูโปรโมชั่นก่อนฮะวิวเซอร์เดอร์เป็นเซอร์เจนเลยครับถ้างั้นก็น่าจะทำอะไรได้สักอย่างแล้วเราดูขวดโอเปอเรชั่นนิดนึงโอ้ยอยากได้แทมป้ามากเลย13วันดอท5เป็นตูรีเซิร์ช9วันครับไปเธอครับผมอยากให้เขาได้โปรโมชั่นก็มีแซนติส1คน9วันเท่านั้นแล้วก็ลูกพี่ครับโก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 9วันเอนจิเนียร์เข้าไปทำไมเนี่ยหกวันโอเคหกวันก็หกวันหกวันนี้ก็ดีครับเร็วโปรโมทอิสเบลสักนิดนึงนะฮะเกเน็ตได้เกเน็ตละค่อยอุ่นใจหน่อยตอนเนี้ยสปายCommander, with the number of contacts we've established, we're getting requests for support from multiple sites around the world. Unfortunately, we only have the resources to respond to one of them. The decision is yours.โพสอเมซอนขอโทษนะผมต้องมาภารกิจนี้พร้อมกับค่าชูเส้นด้วยล
ุยครับยังคงกังวลกับชูเซนอยู่เช่นเดิมนะฮะมันเป็นตัวที่สู้แล้วมันนะผมบอกให้พวกชูเซนเนี่ยแต่ก็เป็นตัวที่ทำให้จากแผนเป็นไม่เป็นแผนอะมานาทีแล้วปวดหัวอะไรอย่างเงี้ยoperative managed to rig up some sort of data interception device through an access point on the advent network running โอ้ยได้ปั๊มครับถ้ามีปั๊มนะระเบิดเยอะๆครับชูเส้นไม่น่าเป็นปัญหาแล้วผมเอาระเบิดมาอยู่กลับมาป้องกันมาคอนโทรฮะhostile forces are already moving to destroy the data tap ปั๊มอยู่ใกล้ๆครับWe need to lock down the area and secure the device at all costs. เย็นๆพ่อหนุ่ม Position confirmed. ทำให้แล้วเจออะไร Hostiles making the rounds. เจ็บกับ Purifier ครับตัวพ่นไฟนะฮะ Got it. Moving. Zog copy. Moving out. Reaper, Reaper. มานี่ It's not too far. มันจะวิ่งเข้าไปแล้วเอ้ยผมต้องยิงหาน้ำมันเลยมั้งเพื่อให้มันระเบิดเลยแล้วมีระเบิดอยู่แค่ดอกเดียวครับรีโมทไม่ถึงอ่ะต้องเดินมาหน่อยมันระเบิดไม่หมดนะเนี่ยแต่รถเยอะอยู่ครับรถโคตรเยอะเลยเดี๋ยวผมรอก็ได้ไม่มีปัญหานะฮะที่เราจะฆ่ามันเทิร์นหน้า Location confirmed Good to go ป่ะเดี๋ยวผมเดินเข้าไปอีกใกล้เข้าไปอีก I'm on the move ถ้าคิดจะยิงอยู่ตรงเนี้ยตายเถอะการคิด 50% 4ถึง6ไอ้นี่น่าฆ่ากว่า Event Purifier มันไม่คิดอะไรเลย Commander we should assume whatever Advent is using for fuel is extremely volatile avoid giving them any opportunity to detonate those tanks เฮ้ยฟันไม่ได้นะครับผมลืมไปฟันนี่ระเบิดใส่หน้ายับครับแฮกไว้ได้ไรอ่ะ I'll give it a shot สับพายเฮ้อแมวยังไม่ใช่ตอนนี้มันจะระเบิดใส่หน้าผมมาดิสาระสำคัญเลยนะครับนี่ผมต้องใช้ระเบิดจริงป่ะเนี่ยเดี๋ยวก่อนได้ป่ะ Heading there now 49% เอาลองดูเรียบร้อยเออกลัวระเบิดเลย Position confirmed คิในเวลาที่เราอยากให้มันยิงได้6เนี่ยมันจะไม่ได้6นะครับยิงนะฮะแอคทีฟแล้วไงจะยังไงครับ9 No longer a threat แล้วก็หาตู้ As you order commander An alien scouting party found our objective อยู่นี่แล้วกันแล้วก็รอชูเส้นนั่นไงกูว่าแล้วทุก4มิชชั่นครับYou have been judged. เหมือนเดิม And I am your punishment. แกถูกพิพากษาและข้าคือผู้ลงทันทำเป็นเข้มนะพูดอย่างนี้ The chosen aren't going to make this easy for us.
Keep your heads down and press forward. We need to get to their location to take them out. ผมดูหน่อยนี่มอสตาร์เนี่ยโอ้ยเหี้ยระเบิดอย่างนี้นี่พังบ้านทิ้งเหอะตัวนี้แอคทีฟป่ะมาตรงนี้1คนตรงนี้1 confirm ตรงนี้1 moving to position จริงๆนะถ้าระเบิดอย่างเงี้ยนะพังบ้านเถอะปัญหาคือผมไม่รู้ว่าครับว่าข้างในเนี่ยไอ้นั่นของผมพังป่ะที่ผมต้องปกป้องอ่ะแต่มันน่าจะพังนะทำไมเราดูไม่ได้วะโอวัตเอ้ยโอวัตแหละแล้วก็โอวัตครับพร้อมกับโอวัตนะผมไม่เจออะไรเลยมาให้มันมาเป็นตัวซอมบี้โอ้ไม่ทันระเบิดครับโอวัตมันยิงไม่ได้วะไม่สนแล้วครับเข้ามาเลยดีกว่าแอคทีฟเลยเลือดเหลือเท่าไหร่31เราจะยิงถังน้ำมันไปเพื่ออะไรไม่รู้ Not even close Not even close มันบอกไม่เฉียวเลยสักนิด Moving to designated position ปั๊มนี้น่ายิงมากแล้วผมคงต้องยิงอ่ะ Orders confirmed. Moving out. ยิงปั๊มดีกว่าครับตูมตายไปพ่อหนุ่มสิบเก้ากับ30ยังมีโคเวอร์อยู่อีกเหรอไม่ธรรมดาครับ Moving to position. 49โอเคว่าวได้ไงวะปลิ้นไปเดี๋ยวจะอยู่ตรงนี้ต่อไปฮะอุ้ยไม่เลิกยิงใจหมาที่สุดชุดเส้นทำอะไรไม่ได้ทำอะไรนะไอ้เนี่ยยิงยังไงดีคือมันโดนแฟงอยู่นะแต่มันเหมือนมันไม่รู้ตัวอะไรของแม่งเลยไม่เอายิงคนไม่ยิงทีฟและว้าวเรียบร้อยหมดน่าจะหมดแล้วที่เหลือก็ตามล่ามันครับ Object secure My life is in your hands นายชุบเส้นวะไม่เจอมาแล้วมันวิ่งมาแล้วมันวิ่งมาแล้วพ่อหนุ่มเฮ้ยผมเห็นครับผมเห็นจุดที่มันเป็นถังน้ำมันตายเถอะมึงนี่มันอะไรกันเนี่ยระเบิดปรมาณูนิวเคลียร์ชุดใหญ่ไปกับพิบร้องโนมาให้ผมเสียวแล้วนะนี่ว่ามีใครตายมา
You've got the chosen in range. Let's take it out. ถูกต้องครับแบทฟอร์ดเราเจอชุดเส้นอยู่ในระยะฆ่าแม่งทิ้งมึงไม่มีเกาะแล้วล่ะดาบฟันไม่ได้ครับไม่น่าเลยนะสู้ในปั๊มนี่มันต้องโดนผมบ้างล่ะดีเจน3เบิร์นนิ่งครับใช้สกิลเบเตอร์อาร์มี่จะฆ่ามันก็ต้องฆ่าเบเตอร์อาร์มี่ก่อนเอาเหอะเร็วๆอย่าฆ่าจะตายอยู่แล้วก็จะมีแอดเซาเนี่ยที่ฆ่าได้ชัวร์ตุ้มหน้าเข้ากะละมังโอเคต่อไปก็เป็นริปเปอร์ยิงเปลี่ยนเคมอไว้เอาให้ต้นไม้หายด้วยเผื่อมันไม่ตายครับเผื่อนะแต่มันไม่น่าเป็นไปได้เด็กน้อยเอ้ยเฮ้ยทำไมลูกพี่มึงตายแล้วมึงยังไม่ตายเขาตามเนี่ยผมก็หายไปสี่มิชชั่นนะเดี๋ยวตรงผมต้องพยายามนับStatus confirmed. All hostiles are down and the area is secure. เรียกได้ว่าสู้ผิดด่านนะครับเจอด่านโรงแก๊สนี่แพ้ระเบิดไปไม่เป็น 20 years of peace and prosperity will not be undone by the reckless actions of a few misguided dissidents today. We stand with the elders. Trust in their wisdomAnd we shall overcome this crisis. The elders chosen are incredibly resilient. Despite our victory over them today, we still have much to learn if we wish to destroy them permanently. เรียกว่าจิบจิบโทนี่ครูดเป็นสายปืนพกดีกว่าหรือเปล่าไม่รู้ว่าสุดท้ายยังไงก็อัพได้หมดครับฉับแนวแม่งเมื่อชูเส้นมันเล่นระเบิดมันแพ้ระเบิดเราก็ต้องใช้ระเบิดแบบไม่มีอะไรเลยง่ายมากจะโดนสไตล์อ่ะจะโดนสไตล์ครับโมดโพซิชั่นเต็มหล่อแล้วอ่ะแฮนด์ทิกเกอร์เลี่ยมคอกับเอเลียนดาต้าแคทผมไม่ได้เคยคิดจะใช้อ่ะ impressive effort commandermy expectations were high and yet you have exceeded them the bond between these soldiers continues to grow they can gain additional tactical strength if they continue their training together commander many of our soldiers can improve the strength of their bonds if we give them a place to train if we make some let increase soldier healing let remove all negative head virginio messia คืออะไรวะผมเข้าไปดูก่อนCommander, the infirmary can be used to improve the recovery process of our wounded soldiers. And over time, they'll also recuperate from any negative conditions they've picked up in combat. We can also speed up the process through therapy if needed. พอ engineer เข้าไปจะทำให้คนอื่นฮีลเร็วขึ้นยังก่อนนะไม่มีคนติดเท็จเสียหรอผมว่ามันมีอยู่เดี๋ยวเล่นดีบิทก่อน30ครับไฟ results of our breakthrough were quite impressive ครับ Google Solar Fund It's spy ถุยถึงเวลาของ Magnetic Weapon แล้วหรือยัง
ตันแลนเซอร์ท็อปซี่มันจะได้ดาบใหม่ไงแต่ผมขอแม่งได้ติดไว้พ่อก่อนติด2วันก็ติด2วันI'll contact you when I have a full report available. Ignore ครับแล้วก็ไปเอาแจ้งคอนแทคCommander, we've just received intel that one of Dr. Vollen's escaped test subjects is guarding a nearby Advent facility. Best be prepared before we try to take it out. แกนี่สำเร็จผมไม่มีลูกี้ละคือยิงแล้วติดบิดดิ้งครับช่างแม่งเหอะไม่ใช่ว่าจะไม่เคยเจอ Your victory today will mean little in the vast war that lies ahead. Do not dwell on it. Our people seem to work well together, Commander. แป๊บนึงนะผมอัปเกรดก่อนโปรโมทเซอร์เดอร์นิดนึงครับเป็นลิทูเนสแล้วเดี๋ยวจะเป็นกัปตันคนซิลอะขอเป็นลายในการดีกว่าครับแล้วก็แม่เห็นหน้าตาแล้วสยองว่ะเก็บรีบูน30วันนานไปป่ะเราโคดโอเปอเรชั่นต่อผมต้องการเทมป้านะเนี่ยฟอร์มเซอร์เรอร์บอลลาบอราทอรี่คอนสตรัคชั่น7วันครับมันไม่ใช่ว่าผมไม่อยากได้นะเนี่ยได้ครับเอาโทนี่ฟูดไปส่งแซนติสเป็กหนึ่งกับโซเดอร์ที่ไหนก็ได้เอาไปดิถ้าเป็นไปได้ก็คงเป็นชัพชูเตอร์อีกครับ7วันนะ Our order is clear and we will obey it. เดี๋ยวผมน่าจะสร้างระบบลาโทรี่ Initial with aid in the defiance of the elders will suffer the same fate command. อันนี้จะมีทหารเราช่วยนะครับมันไม่ยากเท่าไหร่คิดให้ดีพอไม่น่ามีอะไรมากนะฮะเพราะว่าเรามีกบฏคอยช่วยเราอยู่เพราะงั้นถือไปพักผ่อนผ่อนคลายและฆ่าเอเลี่ยนtaking it out on one of the resistance outposts in the area. น่าจะสไนเปอร์มานะเนี่ย We're heading in to secure the camp and protect as many civilians as we can. Eliminate all hostile forces attacking the site. Make them regret coming at distance. One of those chosen is leading an assault on the resistance encampment in this area. Our people are doing what they can to fight back, but we need to help protect the civilians trapped nearby. There's a group of resistance soldiers hunkered down not far from your position.Move in and help fend off the attacking alien forces. That's a long run. เจอแล้ว Without the introduction of human DNA, these creatures once operating under the guise of thin men now show their true form. อดีตินแมนนะครับโชว์ร่างที่แท้จริงไอ้เหี้ย No reason for them to hide. The aliens don't need an infiltration unit anymore. งานเข้าแล้วเนี่ยไปมาก่อน Eten Batal On the move Order's confirmed on the move จนทุกวันนี้ผมก็ไม่รู้นะ Advent มาพูดอะไรกันและชูเส้นโผล่มาได้ยังไง Oh my god คนละตัวกัน Bitten แพ้ดาเมจจากระยะประชิดแพ้สกอมิเชอร์โอ้ยอีนี่เสือกไม่โดนระเบิดอีกระยำเป็ดChosen assassin is moving near your position.
Stay on guard, people. Commander, Advent isn't backing off. They've got units in the AO that are ignoring our forces just to get a better shot at the civilians. Take those bastards down. ยิงมันครับ These innocents give their lives for your freedom, Commander. ผมกลัวยิงปุ๊บระเบิดปั๊บผมจะบอกว่าโอกาสมันสูงซะด้วยผมว่ายังไงครับยิงปุ๊บระเบิดปั๊บไม่ระเบิดนะด้านนู้นนะขึ้นไปด้านบนมันจะบนกันไปครับดาเมจผมเท่าไหร่6ถึง8แต่ผมคิดว่ามันน่าจะคิดได้ตรงไหนก็เจ็บเคลียร์มอร์รีโมทสตาร์ตรงไหนได้บ้างเอ่ยรถแล้วก็รถยิงใครได้ว่า2ตัวตัวนี้1ตัวตัวนี้1ตัวคิวหานี่ก็ดึงได้แต่คนอีกไม่เป็นไรสติ๊กมันดึงได้แต่คนครับยิง2ทีไม่ต้อง2ทีครับ1ทีพอ4ดาเมจถือว่าโอเคอยู่ครับผมเชื่อว่าผมควรจะยิงไวเปอร์มากกว่าสาเหตุมีไหมมีครับเพราะว่าตัวนู้นมันจะยิงประชาชนนะฮะจะอ้าวเหี้ยทำไมยิงไม่ได้โอ้ my god ไม่รู้อ่ะพอแล้วพร้อมกับเอ็ดโปรโตคอลครับให้กับเชนไปด้านนี้ตามล่าไอ้หน้านอนครับหรือแถวบ้านผมเรียกว่าชูเส้นส่วนด้านนี้ก็กลับมามุดเหมือนเดิมนี่ไปยังบอกลูกข้าด้วยเฮ้ยมันมีสควอตไซด์เหรอวะไม่ใช่ครับไม่ใช่สควอตไซด์เพียงแต่แม่งแค่ยิงแม่นมากและยิงไกลสุดระยะมากน่ะ2ดีมากเมื่อกี้มันไม่ได้สนผมเลยเนี่ย6ดาเมจAs you order. You are perhaps the lowliest of all the wretched creatures inhabiting the world. Look on your death today as an act of kindness on my part. งั้นเดี๋ยวเราต้องซ้ำTarget disabled. วิ่งไปฟันดีกว่าครับ 100%หมดไป2คุ้มนะฮะอีเฮ้ยซูพี่เหลียสโคบดีดีมากThe resistance team is in the clear. They're moving to help the other survivors. Perhaps you'd like to try a more adept sparring partner.There's a large group of civilians pinned down within range of your position. Sensors indicate hostile forces are closing in fast. We need to get in there before the aliens slaughter those people. I will reposition. แล้วเป็นปลอดใจเย็นๆอย่าเพิ่งตื่นเต้นครับตื่นเต้นThe end is coming. บางทีผมควรจะรอชุดเส้นนะฮะ
เอ๊ะผมลืมดูว่าจุดอ่อนมันมีอะไรโดนโอวอตได้ดีมากไอ้เชี่ยนี่ไงโอ้โหแล้วผมมือบอลหมดเลยโหลดไปแล้วideologies, your resistance mean little to me. The elders offer this world in exchange for you, Commander. I see no reason to delay the inevitable. The Chosen is in position. Time to put it down. เดี๋ยวค่อยจุดเต้นมันจะเห็นผมอย่างนี้วิ่งมาอย่างนี้ครับแล้วก็วิ่งมาตรงนี้ No problem boss โอ้วะครับด้านนี้อยู่ด้านบนดีกว่า Moving แล้วก็โอวอนเหมือนกันเอ้ยยิงทีละ2ปุ๊บเลยอ่ะปลุกลูกมาว้าว I got nothing I am the shadow มันจะหายไปไหนได้ฮะประชาชนตายไปแล้ว5คนนั่นเจอแล้วเอ้ยมันอิมัมฟูเอ็กซ์โพสีฟครับหมายความว่าระเบิดใช้กับมันไม่ได้ผลผมดีแล้วที่ผมไม่ได้ใช้เคมอไว้เมื่อกี้ Now we will see the talents of XCOM's great commander in action รายงานกันได้อยู่4ถึง6แน่นอนมาได้ไปถึงมือToo shabby. The Peter of Fogart. Where do you want it? What value do you place on the lives of your enemy? Can pass skirmisher. เดี๋ยวเราต้องหาจุดที่ skirmisher จะยิงมันได้ตรงนี้น่าจะยิงได้ครับไปเลยแมกนัม Changing position. เจ็ดสิบสามปะเยี่ยสี่เองอ่ะมันด่าเอ็ดเวนว่าไอ้คนทรยศครับต้องชดใช้ที่ยิงฆ่าเฮ้ยโดนอีก 27% นะฮะถือว่าไม่ธรรมดามันบอกว่าแค่นี้ไม่พอที่จะหยุดฆ่าได้ครับไม่พอก็ไม่พอและโดนอีกนี่มันดวงอะไรวะเนี่ยผมมากกับดวงด้านนี้ยังไม่เอานะฮะรอแม่งอย่างเดียวเลยนะผมจะเย็นพ่อหนุ่มขอผมจัดการชูเส้นก่อนนะคือมันดาพร้อมกับด่าเนี่ยเล่นยากเลยตอนนี้ผมนับภารกิจไม่ถูกเลยครับเหมือนมันวิ่งมาฟันใครวะโอ้ยเกือบคิดที่ค้อนวอตบีดดิ้งเอาเลยเหี้ยมายก็อดฟันทีล่วงฮะนึกว่าจะเป็นวันโชคดีที่ไหนได้ไม่ใช่ครับดีไม่พอดีช่วยทำงานให้เป็นยิงเอาสามเทิร์นนะฮะจุดเส้นอยู่ตรงนี้ฮะหลังจากการเป็นยิงวันยังไม่เชื่อว่าจะโดนเลย
Will do. ยิงครับเรียบร้อยเบิร์กขอสเตบิไลซ์ก่อนนะฮะ Right to follow today. The elders would have me suffer a fate worse than death. I must retreat for now, but we will not be apart for long. Okay, หน่อย I'd say we owe our people a break after taking down that chosen commander. I doubt it'll be long before we see that thing again, though. ประตูอยู่ไหนกว่า As you order, commander.An alien scouting party. Go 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 go. รีบจบมิชชั่นนี้กันสักที I spotted an alien patrol. มันยิงทีละ2ตัวเลยครับชิ3อันนี้ตายไปเอ้ายิงแม่นของทหารผมอีกน่าจะใช่นะครับน่าจะยิงแม่นของทหารผมอีกเนี่ยแม่นยิงโหดชิบหายจะเย็นๆนั้นแนวผมขอฆ่าพิลิไฟเออร์ก่อนละเอ๊ะเดี๋ยวทำรถระเบิดไม่ได้ครับรถผมเองนี่แหละแล้วก็ชาร์มแนวไอ้เบิร์กนี่ชาร์มแนวเสร็จยิงได้ป่ะยังไม่รู้เลยถ้างั้นเดี๋ยวผมใจเย็นก็ได้ใส่เอฟโปรโตคอลให้กับทหารขบวนได้ไหมไม่ได้ครับเจออีกอ่ะ4ถึง5ถ้าคีก็6แต่ไม่เชื่อเออมันไม่พ่นอะไรครับชี้โอ้โหเอาอีกทีล่วงปัญหาคือถ้าผมคลายเนี่ยมันระเบิดใส่คุณได้ทำไงเนี่ยผมไม่ได้โม้เนี่ยมันระเบิดนี่ไม่รู้เหมือนกันนะเชี่ยนี่ยังไงโอ้จะเฟ้นแหละดิผมว่าอยู่แล้วครับประชาชนเหลืออยู่อีก6คน Seems doable. Headed there now. Confirmed. Heads down. วิ่งระเบิดไปเผื่อมันจะตายถ้ามันโดนโอวอนนะเผื่อมันจะตายโอวัตโอวัตเรียบร้อยครับสวยงามล่วงไปหนึ่งยังมีหน้ามาถ่ายรูปอีกAllow these dissidents to fill our hearts with fear. Their victory today is a minor footnote in history, a small bump on the path of salvation the elders have set for. จริงๆตอนเล่นแคมเปญแรกของผมมันไม่สบายขนาดนี้นะครับเพราะว่ามีอะไรที่ผมไม่รู้ค่อนข้างเยอะตอนนี้ก็ยังชั่วหน่อยแค่ในหลุมตอนละเมตรโอ้แม่ง
คือมันกายผมอัพ2อันนี้เลยนี่หว่าโอเคเลยผม2รับแมกครับเพราะเดี๋ยวยังไงก็ต้องเจอชุดเส้นในหานั่นอยู่ดิแล้วก็สเปเชียลนะเหนื่อยนิดหน่อยโมดโพซิชั่นช่วยประชาชนได้8คนมีพีเตอร์ 5% ที่จะฆ่าศัตรูเลยคือเรียนสโคปเดี๋ยวจะให้สไนเปอร์ใส่ดิฟไฟเออร์คอปไวเปอร์คอปโอเค You and your crew have dealt another serious blow to the aliens' efforts today, Commander. Impressive work. โอ้โหใช่ไหมเฟียชูเส้นครับจะชูเส้นแล้วจะปานอีก What?นี่ตึบเลยกำนี่ก็เฟียตันเลนเซอร์ครับเจ็บ28วัน The new uniform isn't bad considering but sometimes I do miss that damn sweater แบ็คฟอร์ดคิดถึงสเวตเตอร์นะครับคือในภาค1แบ็คฟอร์ดจะใส่สเวตเตอร์อยู่ตลอดแต่ว่าภาค2ไม่ได้ใส่แล้วทำหายครับโอเคผมคิดว่าคงไม่มีอะไรกันในพาร์ทนี้นะฮะก็เดี๋ยวจะลุยกันต่อในพาร์ทหน้าครับสวัสดีฮะ